ޑިޕާޓްމަންޓް އޮފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޝަންގެ އެޑްމިނިސްޓްރޭޓަރަކަށް ފޮރިން މިނިސްޓްރީގެ ކުރީގެ ސްޓޭޓް މިނިސްޓަރ ޙަސަން ސައީދު ހަމަޖައްސައިފި. 13 އަހަރަށް ޖަލަށްލާފަ ހުންނެވި ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ވަގުތުން މިނިވަންކުރުމަށް އިންޓަރނޭޝަނަލް ޑިމޮކްރެޓިކް ޔޫނިއަން، އައިޑީޔޫ، އިން ގޮވާލައިފި. އެންމެ ބޮޑު އިދިކޮޅު ޕާޓީ އެމްޑީޕީން ސަރުކާރާއެކު ކުރިއަށް ގެންދިޔަ ސުލްހައިގެ މަޝްވަރާތައް އިތުރަށް ކުރިއަށް ނުގެންގޮސް ހުއްޓާލުމަށް އެ ޕާޓީން ނިންމައިފި. ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ގޭބަންދުގަ ހުއްޓާ އަނބުރާ ޖަލަށް ގެންދިއުމުން ހިއުގޯ ސްވެޔާ ކަންބޮޑުވުން ފާޅުކުރައްވައިފި.